హలో గైస్, ఎలా ఉన్నారు అందరూ? ఈ రోజు నేను మా ఫ్రెండ్ కలిసి నర్సంపేట వచ్చేసాం. వీడియో తీస్తున్నానని చెప్పి తెగ వేసుకుంటున్నాడు కదా, ఆడే మా ఫ్రెండ్. నర్సంపేటలో ఉన్న ప్యూర్ వెజ్ షాప్ కి అయితే ఈ రోజు వచ్చేసాం. ఇక్కడ మనకి ఒకటి కాదు, రెండు కాదు, చాలా రకాల స్నాక్ ఐటమ్స్ అయితే అవైలబుల్ గా ఉన్నాయి. ప్రతి ఒక్క ఐటమ్ కూడా ప్యూర్ వెజ్. ఇక్కడ మనకి ఇన్ని రకాల ఐటమ్స్ ఉన్న టేస్ట్ లో అస్సలు కాంప్రమైజ్ అవ్వట్లేదు. ప్రతి ఒక్క ఐటమ్ కూడా చాలా బాగుంది. నేను ఇక్కడ ఫస్ట్ వెజ్ మంచూరియా ట్రై చేశాను. ఒక ప్లేట్ కి 40 రూపీస్ తీసుకుంటున్నాను. మంచూరియా తినేసాక నేనైతే మష్రూమ్ సమోసా తీసుకున్నాను. వీళ్ళైతే దాన్ని మష్రూమ్ రోల్ అంటున్నారు. ఒక రోల్ కి అయితే 35 రూపీస్ తీసుకుంటున్నారు. రోల్ టేస్ట్ అయితే చాలా బాగుంది, కానీ పక్కన టమాటో సాస్ వల్ల స్వీట్నెస్ వచ్చేసింది. నెక్స్ట్ ఇక్కడ కట్లెట్ ట్రై చేశాను. ఈసారి నేనైతే టమాటో సాస్ వేయించుకోలేదు. ఒక కట్లెట్ మనకి 10 రూపీస్ తీసుకుంటున్నారు. మనకి పార్సల్స్ కూడా అవైలబుల్ గా ఉంది. ఈ షాప్ ఎగ్జాక్ట్ లొకేషన్ తెలిసిన వాళ్ళు కామెంట్ లో చెప్పండి. లైక్, షేర్ అండ్ డోంట్ ఫర్గెట్ టు ఫాలో మై ఛానల్.